안녕하세요. 쌍둥이 로지입니다. 오늘은 귀뚜라미를 품은 머랭 쿠키를 먹어보겠습니다. 잘 먹겠습니다. 신기해요. 신기하지? 응. 여기 꿀조제가 있어요. 꿀. 고고고고. 바삭바삭. 큰가. 맛있어. 이거 원래 엄청 고소한데 이거 두 개 같이 먹으면 진짜 맛있다, 그치? 응. 엄청 맛있어요. 엄청 고소해요. 이거 엄청 고소해요. 아, 귀뚜라미. 이거 이 핑크색 색깔도 예쁜 것 같아. 맞아. 안쪽은 뭔가 물렁물렁하면서도 맛있고, 그리고 바깥쪽은 바삭바삭해. 난 똑같네. 이거 나눠 먹자. 그래? 탕. 아유, 잠깐만. 그러니까. 바나나. 언제 가져갔니? 안내금 이거 있겠냐? 야, 난 그래도 반씩 난 세 개씩 나눠 먹은 거잖아. 그래도 네가 좀 많이 먹었다. 응? 자, 잠깐만. 야, 귀뚜라미 더 줄까요? 네. 근데 이거 진짜 크다. 고소하다. 얼굴. 진짜 크다. 잘 먹었습니다. 머랭 쿠키 더 줄까요? 네. 귀뚜라미 더 줄까요? 네. 그러니까. 바나나. 언제 가져가? 안내금 이거 있겠냐? 야, 난 그래도 반씩 난 세 개씩 나눠 먹은 거잖아.